เมื่อสามพี่น้องมาเจอกัน มันก็เลยเฮ็ดให้หลังเวทีของเสียงวิหค มันบันเทิงขึ้นมาทันที กราบทักทายสบายดี FC ทุกๆท่าน FC ทุกๆคนเนาะ ข้อยหาก็เห็นเนาะ การเคลื่อนไหวของน้องอาอายมื้อคืนนี้ เบิ่งแล้วก็มีความอบอุ่นเนาะ สองสามมื้อน้องก็จะมาหา สองสามมื้อน้องก็จะมาหลิ้นนำเอื้อยเนาะ มันเป็นเรื่องปกติของครอบครัวของเสียงวิหค แต่เรื่องของความอบอุ่นแบบนี้เฮาก็บ่ค่อยเห็นกันเนาะ มาครั้งนี้บ่แม่นแต่เฉพาะน้องมิลิน คนนี้ข้าจำบ่ผิดคือสิแม่นน้องมิลินเนาะ แล้วก็พาหนูน้อยผู้หนึ่ง น่าจะเป็นน้องชายน้องอาอายคนใหม่บ่เนาะ มา แล้วก็เห็นน้องอาอายก็เอามาลัยเอาให้เด้ เอามาลัยไปสวมใส่แขนน้องตอนที่อาอายไปแสดงอยู่เทิงเวทีแล้วลงมาเนาะ ก็คือมื้อคืนนี้ก็อาอายก็ได้แสดงตามปกติหั้นแหละท่านผู้ชมเอ้ยเนาะ มอบความสุข มอบความฮักความแพงให้กับบรรดา FC แฟนคลับอยู่ทางด้านหน้าเวที แล้วก็มีทั้งกลุ่มไลฟ์สด บางคนมาบ่ได้ก็เบิ่งทางไลฟ์สด บางคนมาได้ก็ซื้อบัตรจองตั๋วเข้ามาเบิ่งการแสดงของน้องอาอายอยู่เทิงเวทีเนาะ แต่ว่ามันพิเศษก็คือว่า ในขณะที่คนกรุงเทพฯก็กำลังเศร้าสร้อย กำลังขวัญเสีย เกี่ยวกับเรื่องแผ่นดินบอกแผ่นดินไหวเนาะ แต่ว่ายังโชคดีหน่อยหนึ่ง คนแถวภาคอีสานของพวกเฮา เยื้องๆมาฮอดทางฝั่งไทย พวกเฮายังดวงดีอยู่ อยู่รอดปลอดภัย คณะวงหมอลำต่างๆ บางวงกำลังตั้งนั่งฮ้านอยู่ก็ขวัญลงขวัญอ่อน แต่โชคดีที่นั่งฮ้านบ่ได้ผุบ่ได้พัง และให้วงหมอลำยังสามารถแสดงต่อไป ความจริงแล้ว ช่วงที่วงหมอลำแต่ละวงนี่แสดงอยู่ มันก็ยังเกิดอาฟเตอร์ช็อกและอาฟเตอร์ช็อกเป็นเกือบ 40 ครั้งว่ะ แต่ว่ามันบ่รุนแรงแล้วมันบ่ฮอดแถวเฮาอยู่นะท่านผู้ชมเนาะ เพราะฉะนั้นแล้วบางคนก็กำลังมีความทุกข์ ก็เลยอาศัยมาหลิ้นมาหาวงหมอลำ เพื่อปรับความทุกข์ โดยอาศัยเบิ่งการแสดง ทีมงานหมอลำ พระเอกนางเอกหมอลำ มีแต่คนเป็นตาฮักเป็นตาแพงเนาะ แล้วกะทั้งแม่ต๊อกบ่ท่านผู้ชมเนาะ เพิ่นได้พาหลานๆเข้ามาเยี่ยม พาน้องๆเข้ามาเยี่ยมเอื้อยอาอายอยู่ทางหลังเวที เพิ่นเคลื่อนไหวแนวนี้เนาะ ครอบครัวเสียงวิหคว่าซั่น น่าฮัก บ่ฮู้ว่าแม่นแม่ต๊อกพาไปบ่ท่านผู้ชมเนาะ อันนี้ข้อยบ่ฮู้เด้อ หรือว่าเพิ่นไปเอารูปมาลงบ่เนาะ เห็นอยู่ในเพจของแม่ต๊อกนี่แหละเนาะ ครอบครัวเสียงวิหคน่าฮักทุกๆคนว่าซั่น คุณย่าหอยกับหลานสาว คนสวย คนเก่งทั้งสามคน น่าฮักที่สุดค่ะว่าซั่น โอ้ ลาวก็ไปเอารูปจากเพจของเสียงวิหคเอามาลงเนาะ แล้วก็มีรูปลาวนี่เห็นบ่ท่านผู้ชม ข้อยมีทั้งรูปมีทั้งคลิป เห็นแล้วก็ดีอกดีใจเนาะ อย่างน้อยๆน่ะ น้องอาอายบ่ได้สู้ในโตคนเดียวแหละ น้องอาอายบ่เคยสู้ในโตคนเดียว บางครั้งก็อาจจะอยู่นำย่านุ พ่อนกพงศกรเนาะ แต่ดนๆน้องมิลินกับน้องชายก็จะเที่ยวมาหา เที่ยวมาหายามใดก็ได้กอดได้จูบได้หอมกัน เอื้อยน้องเขาฮักแพงกันเนาะท่านผู้ชมเนาะ ถึงบ่แม่นเอื้อยอ้ายน้องกันในไส้ แต่เขาก็เป็นคนหนึ่งแหละ ที่ฮักที่แพงกัน แบบญาติสนิทชิดเชื้อกันนะท่านผู้ชมเนี่ย แล้วข้อยก็เชื่อว่าจั่งซั้น แล้วหลังจากนี้ อันนี้ตอนก่อนขึ้นเด้ ตอนก่อนขึ้นเทิงเวที หลังจากนั้นบัดนี้ หลังจากที่น้องอาอายขึ้นไปแสดงแล้ว เจเบาลาวเห็นคลิปนี้นะท่านผู้ชม เห็นคลิปนี้ ขึ้นไปแสดงแล้วเพิ่นได้มาลัยมา มื้อวานนี้น้องอาอายน่าจะได้มาลัยพวงเดียวหั้นบ่ มีแบงค์สีเขียวๆ บ่ฮู้แบงค์ 10 หรือแบงค์ 20 นี่แหละท่านผู้ชม เพิ่นลงมาแล้วเพิ่นก็มาทักทายน้องชายตัวน้อยอีกตื่ม แล้วน้องก็เอามาลัยนี่ไปสวมใส่ให้น้องชายหั้น แม่นว่าน้องอาอายมอบมาลัยให้น้องชายแม่นบ่ท่านผู้ชม ไปเบิ่งคลิปนี้จักหน่อยหนึ่ง แล้วพวกเฮาจึงกลับคืนมาพ้อกันอีกครั้งหนึ่งเนาะ หลายไส้เลย มันทำเองเรื่องหลายไส้ หลายไส้ ทุกคนเห็นบ่ เห็นคลิปคลิปนี้แล้วมันอบอุ่นน่ะเนาะ อบอุ่น น้องอาอายนี่ก็คงจะดีอกดีใจที่ว่ามีลินมาหา เพราะว่าหยัง เพราะว่าอยู่ในเบื้องหลังของวงนั่นน่ะ เสียงวิหคนี่ มันบ่มีคนรุ่นราวคราวเดียวที่เป็นผู้หญิงที่จะมาอยู่กับน้องอาอายแบบนี้น่ะ คันดีแท้เอาน้องมิลินมาอยู่นำตลอดเวลาคงจะได้ แต่ว่าน้องมิลินเพิ่นยังอายุยังน้อยอยู่ บ่สามารถเดินสายนำ และเพิ่นยังขับรำทำเพลงยังบ่ทันเป็น เพราะฉะนั้นมันจึงเป็นการยากที่ว่าจะเอาน้องมิลินมาอยู่นำตลอด แต่ถ้ากรณีว่าพ่อแม่ของน้องมิลินเนี่ยบ่ฮู้ว่าเฮ็ดเวียกอยู่นำเสียงวิหคบ่ คันว่าทำงานอยู่กับเวทีเสียงวิหค แถวน้องมิลินมาในช่วงเวลาพักแล้งที่บ่ได้ขึ้นไปเรียนหนังสือก็เอามาอยู่นำกันได้ เพื่อว่าให้น้องอาอายรู้สึกว่าบ่เงียบเหงา ให้มีสุข ให้รู้สึกว่ามีหมู่มีพรรคมีพวกเนาะ เห็นบ่ สังเกตเห็นบ่ ถึงว่าน้องจะยิ้มแย้มแจ่มใสในช่วงที่น้องแสดงอยู่เทิงเวที เห็นบ่ แต่ความจริงน้องก็อาจจะมีความทุกข์ มีความสุขปะปนกันไป น้องมิลินมาหาแล่นไปกอดไปหอมไปจูบกัน คือแต่ว่าบ่ได้เห็นกันเป็นปี เป็นเดือนเป็นปี กอดจูบหอมกันท่านผู้ชมเนาะ อันนี้คือความฮักความแพงที่สองคนนี้เขามีต่อกัน และข้อยก็ขอย้ำว่า เบิ่งแนวใดข้อยก็เบิ่งบ่ออก สองคนนี้ละหน้าตาคือกันเป๊ะเป๊ะ ตอนน้องอาอายเข้ามาอยู่ในวงใหม่ๆ ตอนส่ำน้องยังน้อยส่ำน้องมิลินน่ะ ละแม่นคือกัน ละแม่นถอดแบบมานำกันเอาแท้เอาว่า ข้อยก็ยังว่างึด ยังว่างึดอีหลีเด้เฮ้ย งึด งึดอีหลีอีหลอ ละว่าอยู่บ่อยู่ละว่าคนเฮาเกิดกันอยู่คนละทีปละแดน สายเลือดก็บ่แม่น แต่ว่าอยู่ในประเทศกันซื่อๆ แต่ว่ามันออกมาละหน้าตาละมาคือกัน ข้อยเบิ่งนิสัยใจคอของมิลินกับอาอายมันน่าจะคือกันเป๊ะ ดังก็คือกัน ผิวสีหน้าตาคือกัน ฮอยยิ้ม โอ้ ละแม่นอันเดียวกันอีหลีอีหลอ อันนี้แหละมันความเป็นมหัศจรรย์ และเป็นหยังจึงเฮ็ดให้ครอบครัวของเสียงวิหคฮักน้องอาอายส่ำลูกส่ำหลานในไส้ตนเอง ก็เพราะอันนี้แหละ บ่แม่นสายเลือด แต่ว่ามันเป็นเนื้ออันเดียวกันเลยนะ คือว่าหลอมออกมาออกจากเบ้าเดียวกันมา อาอายแล้วก็กับมิลินนะท่านผู้ชมเนาะ ว่ามันแปลก เอาเนาะ คลิปนี้ก็น่าจะฝากฝังกันเอาไว้ส่ำนี้ เรื่องราวของน้องอาอาย เดี๋ยวเจอกันในเรื่องราวต่อไป น่าจะเป็นของฝากฝังของฮักแพง เห็นข่าวๆเมื่อกี้แล้ว โอ้ ข้อยก็น่ายินดีแล้วก็ดีใจแทนฮักแพงหลาย ดังขึ้นดังวันคือกัน ทั้งเอื้อยฮักแพงทั้งอาอายเนาะ คลิปนี้ก็น่าจะเอาไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไปเนาะ ใผมีคำตำหนิติชม คำคิดคำเห็นแนวใดก็ส่งมาใต้คอมเมนต์ได้เนาะ ที่สำคัญอย่าลืมเนาะ บ่ต้องกดข้ามโฆษณาเด้อ เพื่อเป็นกำลังอกกำลังใจให้เจบ่าวลาว มีกำลังจิตกำลังใจไปซอกหาข้อมูลข่าวสารมาลงให้พี่ให้น้องได้รับได้ชมอีกครั้งหนึ่งเนาะ สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี